އާދެ، މީ ރާއްޖޭގެ އުތުރުން ދެވަނައަށް އޮތް އަތޮޅު، ހާދާލު އަތޮޅު. ހާދާލު ހަނިމާދޫން ފުރައިގެން ލޯންޗެއްގަ 30 މިނެޓުގެ ރާސްތާއެއް ކަޑަތު ކުރުމަށް ފަހުގަ މި އާދެވެނީ ހާދާލު ނޭކުރެންދުއަށް. 1300 މީހުންގެ، ގާތްގަނޑަކަށް 1300އެއްހާ މީހުންގެ އާބާދީއެއް އޮތް މި ރަށުގަ ދިރިއުޅެނީ 600އެއްހާ މީހުން. ވަރަށް ހިތްގައިމު ރީތި ރަށެއް، ސާފުތާހިރު ރަށެއް. ސާފުތާހިރުކަމުގެ އަސްލަށް ބަލާއިރު އަޅުގަނޑަށް ފާހަގަކުރެވުނީ ރަށުގެ އެކި ހިސާބުތަކުގަ ޑަސްބިން ބެހެއްޓިފަވާކަން. އަދި ހަމައެއާއެކީގަ ކައުންސިލްގެ އަމިއްލަ ޕިކަޕުގަ ކުނި އުކާލުމުގެ ހިދުމަތް ނުވަތަ ކުނި ނައްތާލުމުގެ ހިދުމަތް ފޯރުކޮށްދެމުން ދާކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. މި ރަށުގަ މި ކައުންސިލަކީ ނަމޫނާ ކައުންސިލެއްގެ ގޮތުގަ އަޅުގަނޑަށް ހަމަގައިމުވެސް މި ހޭދަވި 3 ގަޑިއެއްހާއިރު ތެރޭގަ ފާހަގަކުރެވުނީ. ސައްތައިން ސައްތަ ކައުންސިލްގެ ހަރަދުގަ ހަދާފައި ކުޑަކުދިންގެ ޕާކެއް، ކުޑަކުދިންނަށްޓަކާ ރަނގަޅު ހަދިޔާއެއް ކައުންސިލުން ފޯރުކޮށްދީފަވަނީ. ރަށަށް އަރާ މެހެމާނުންނަށް ކެއުން ބުއިމުގެ ހިދުމަތް ފޯރުކޮށްދިނުމުގަ ދަތިތަކެއް ހުރުމާ އެކީގަ ނުވަތަ ބޭނުންވާ ގަޑިއެއްގަ ކޮފީ ބޯލާ ކެއުމުގެ އިންތިޒާމް ހަމަޖެހިފަ ނެތުމާ އެކީގަ އެކަން ފުރިހަމަ ކުރުމަށްޓަކާ ކައުންސިލުން އިސްނަގައިގެން ކެފޭއެއް މިވަނީ ވަރަށް ފުރިހަމަ ކެފޭއެއް އިމާރާތްކޮށްފަ. އަދި އެތަން ކުއްޔަށްދީ ހިދުމަތް ފެށުން މިހާރު މިވަނީ ތައްޔާރުވެފަ. ކައުންސިލް އަދި އަތޮޅު ކައުންސިލްގެ އެހީތެރިކަމާ އެކީގަ ދެބައިމީހުން ގުޅިގެން ހަދާފަވާ އެޕާޓްމަންޓެއް އެބަހުރި. އެތަނުން ވެސް ކައުންސިލަށް އާމްދަނީ ލިބެމުން ދާކަން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އެހެންމަ މި ގިނަ ކަންތައްތަކެއް ކައުންސިލުން ސީދާ ކައުންސިލުން ކޮށްފަ ހުރިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ފާހަގަކޮށްލަން ބޭނުންވާ އެންމެ މުހިއްމު ކަމަކީ، ކައުންސިލަކަށް ރައްޔިތުންނާ ގުޅިގެން ރަށުގެ ތަރައްގީއަށް ކުރެވޭނެ ވަރަށް ގިނަ ކަންކަން އެބަހުއްޓޭ. ސައްތައިން ސައްތަ ދައުލަތުގެ ބަޖެޓަށް ބަރޯސާ ނުވެ ކުރެވޭނެ ކަންކަން އެބަހުއްޓޭ. ކައުންސިލްތަކުން ނަމޫނާ ދައްކައިގެން އިސްނަގައިގެން މަސައްކަތްކޮށްގެން ކޮށްފިކަމަށްވާނަމަ ކުރެވޭނެ ކަންކަން އެބަހުއްޓޭ. އެކަން މިރަށުން ނޭކުރެންދޫން އަޅުގަނޑަށް ފާހަގަކުރެވުނީ. ނޭކުރެންދޫ ކައުންސިލަށް އަޅުގަނޑު ދަންނަވާނީ ހަމަ އައްސޭރި ބަހާ ސާބަހޭ. ހާދާލު ނޭކުރެންދޫން ހަފްސީ އަބްދުﷲ.